麼樣生下个，人恁樣个屋哦，盡能安，麼樣又安神，生下又安觀音廟，然後，解釋你聽啦，像安這兜東西咧，係無麼个時辰安哦，咧，恁樣啊，像觀音廟啊，這觀音廟啊，也係無時辰个，時辰安啊，係你安哦好係毋怕，驚會你安哦毋好咧，你就會滅到你个細貨兜樣毋知點辦啊，因為麼个？觀音廟係清淨个啊，啊，清淨啊，係毋得亂隨安啊。係你烏白落去咧，你就會跌落你單儕，哈。係講你愛拜，愛相信觀音廟，愛拜觀音廟，啊，你就去該位仔煞拜，毋需要都安啊，呀。毋係麼个你係講安哦毋好，你害到你單儕，著啊。啊，像安神了。啊，神也毋得時辰安哦，呀。係你安哦毋好，你就跌落你單儕樣啊，呀。係你愛拜神，你就去該神廟仔拜，去該伯公仔拜啊。毋使安啊樣个，呀。毋係麼个驚會啊，安哦毋好啊，就跌落單儕。𠊎生啊生啊，前前有看到有樣个東西了啦。該人安啊，安又安財神爺也有，安麼个也有，生啊，你看啊，呀，佢又毋係初幾个人啊，但係有安个樣東西啊。但係佢無看有安生啊，生恁好啊，先樣人恁毋好樣个意思啊，看到樣啊，啊，毋係佢細貨又毋好，毋辦毋好，該些又毋好呀，因為又烏白到，烏白到該神樣人啊，所以這會顛倒屋下人啊，你所以𠊎講啊，該毋好亂隨安啊樣東西个啊，啊，係愛拜佢就去該位仔煞拜。啥有人搭觀音廟啊，該屋搭觀音廟啊，上班个啊，該乜毋好亂隨搭了啊，啊，你烏白到，你就顛倒你屋下人啊，有影，係啊，這東西毋係時辰搞啊，有影。像觀音廟係清淨哦，啊，清淨，素質，素質个原地啊，啊，該毋好時辰安啊。你也講比你兜有安咯，啊，問你兜你今下生會有過好無？啊，啊，你兜單儕好分明啊，呀。啊，應該好心無就講你兜聽哦，呀。做麼啦？係毋好，就會好咯，呀，係好，毋怕。呀，係安到毋好呀，就會改好來，呀，對啊。係安到好，毋怕，啊。這東西係毋係時辰安到，然後，係你愛拜，你就去該位仔煞拜，係吧？啊。所以𠊎有好心好意啊，會解釋分你兜聽，呀。啥有看啊，有安个伯公，有安伯公个屋，安神樣人間，有安神啊。該細貨就乜袂生恁毋好啦。該細儕你就會知了，生有樣人啊。佢細有烏白到啊，所以該電腦个細貨啊，對啊。所以毋好時辰安啊樣子，愛拜就去該位仔拜。𠊎像𠊎樣講，𠊎也毋會錯，上天也毋會講，𠊎也毋會犯上啊，𠊎生生樣个東西啊，啊，親情个東西，但係毋好時辰安啊，呀，係你搣到佢，烏白到佢啊，你就顛倒你單儕樣啊，著無啦？啊，你好心無應該講，係你就若無，你就恁驚又無，也無隻東西落，若無用去恁驚垃圾个，呀，啊，乜用你愛講風水啊。屋面頭前呢，毋好種樹頭，毋辦呢，个壁角頭也毋好種樹頭。屋一定佢光光，日頭係曉打落屋，光光撐落屋肚啊。該買垃圾，垃圾東西又毋會落屋啊。啊，生若屋修好好，呀。啊，毋使有想个無無隻愛。用現在講啊，呀，怎麼啦？你安呢做這東西，呀，安到毋好，害你兜單儕，明白？毋係害你啥，害个細貨樣呢，呀，怎麼啦？毋係講毋好安呢，愛安呢，本毋係時辰安啊，講啊，最好，最好呢，無搞到安啊，係愛拜咧，都係去該位仔煞拜。係愛拜神係麼啊？就去伯公廟个煞拜啊，係恁樣講啊。OK，啊，拜拜。